హలో గైస్, నేను మీ ఎంజీ మహేష్ని. ఎలాగున్నారు ఫ్రెండ్స్? బాగున్నారా? నేను కూడా బాగున్నాను. సో ఈరోజు మంగపేట వాటర్ ఫాల్ చూడడానికి వచ్చామన్నమాట. ఇది ఎక్కడ ఉందంటే అవకు మండలంలోనే తాండా విలేజ్లో ఉందన్నమాట. మంగపేట వాటర్ ఫాల్స్ నౌ సూపర్ లొకేషన్ ఫ్రెండ్స్. వీలుంటే మీరు కూడా ఒకసారి వెళ్ళి చూడండి ఫ్రెండ్స్. ఇలాంటి అప్డేట్ వీడియోల కోసం ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, లైక్ అండ్ షేర్ మీ.